สงทองส่องฟ้ากระจ่างอรุณสวัสดิ์ ธรรมะจัดจัดสรรใจ๋หื้อสดใส ลุกขึ้นมาพร้อมสติปัญญาไว เริ่มวันใหม่ด้วยเมตตาปาเจริญ ช่องธรรมเป๋นทีมทีวีออนไลน์ เชื่อมโยงสายใยธรรมนำจวนเจิญ แม้วันนี้ตางตี้ไปจะชันเขิน ใจ๋บ่เก้อหากมีธรรมก๊ำจูนตาง สละวางตุ๊กข์ปลุกใจ๋หื้อตื่นฮู้ ผ่อโลกอยู่ด้วยความแต๊บ่หมองหมาง สร้างกุศลผลบุญหนุนนำวาง หื้อใจ๋สว่างดังแสงทองของวันใหม่ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอถวายความเคารพพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกรูปทุกต๋นด้วยความเคารพ ขอไหว้สาท่านอาจารย์พระครูโสภณปริยัติ เลขานุการรองเจ้าคณะจังหวัดเจียงใหม่ วัดพระสิงห์วรมหาวิหาร ก็ขอเจริญปอนนะ ขอความสุขในธรรมจงบังเกิดขึ้น แด่คณะศรัทธาญาติโยมพุทธบริษัทตังหลาย ตี้ได้ฮับฟังธรรมะ ธรรมะรับอรุณในเจ๊าวันนี้ทุกท่าน โดยทางรายการธรรมะรับอรุณนั้นได้ฮับก๋านส่งเสริมสนับสนุนจากหลายๆ ภาคส่วนด้วยกั๋น โดยเฉพาะเครือข่ายพระสงฆ์พระนักพัฒนาชุมชนภาคเหนือ ซึ่งเผยแพร่และออกอากาศทางช่องธรรมเป๋นทีมทีวีออนไลน์ ยูทูบ สถานีวิทยุเครือข่ายคลื่นสีขาวจาวประชา FM 104.50 วัดฝายหินเจียงใหม่ ตลอดจนถึงช่องยูทูบธรรมเป๋นทีม IDTO และก็วัดจอมคำปาโกด้าเจียงตุง แล้วก็ในส่วนของตางเฟซบุ๊กนั้น หมายมีตางเฟซบุ๊กช่องของท่านอาจารย์พระครูโสภณปริยัติ ท่านอาจารย์พระวิสิทธิ์วงศ์ใส ตลอดจนถึงช่องของท่านอาจารย์พระครูอภิวัฒนวิกรม และก็สหายธรรมหลวงปู่เขียว มูลนิธิ 1016 เพื่อการกุศล มูลนิธิโพธิยาลัย โครงการรักษาหมู่บ้านศีลห้า โครงการวัดประชารัฐสร้างสุข และตาง มจร วิทยาเขตเจียงใหม่ ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นแหมวันนึ่ง ตี้ทุกท่านนั้นได้มีความสุขกับตางเทศกาล โดยเฉพาะเทศกาลปี๋ใหม่เมือง บ่ว่าจะเป๋นกลุ่มชาติพันธุ์ หรือว่ากลุ่มท่านใดก็แล้วแต่ตี้อยู่ในเขตเวียงเจียงใหม่ ตลอดจนถึงแปดจังหวัดภาคเหนือ แล้วก็ลามไปถึงปี้น้องตางภาคกลางและภาคอื่นๆ ก็ย่อมมีความสุขกับตางเทศกาล แม้ว่าเศรษฐกิจนั้นจะเป๋นอย่างใด เมื่อถึงเวลาเทศกาลแล้ว ปี้น้องคนไทยเฮานั้นย่อมจะมีความสุขกับทุกเทศกาล อันนี้ก็วันนี้ตรงกับวันอังคารตี้ 14 เดือนเมษายน พุทธศักราช 2569 เดือน 7 เหนือนะ แฮม 12 ค่ำนะ ถ้าต๋ามปะกะตืนใหม่ ต๋ามต๋ำฮาใหม่ เปิ้นก็บอกว่าวันนี้ตรงกับวันสังขารล่อง สังขารล่องนั้นเป๋นอย่างใด อาตมาภาพก็จะได้นำมาอู้เอ่ยกั๋นในรายการธรรมะรับอรุณในเจ๊าวันนี้ ซึ่งก็ส่งตรงธรรมะจากตางยอดดอยบ่อหลวง ในเจ๊าวันนี้พบกับอาตมาภาพ พระกฤษณชัย ปัญญาวัฒโน ประธานศูนย์เรียนรู้ลวรัตนปัญญา หรือว่าศูนย์ละเวอะนะ อยู่ในเขตตำบลบ่อหลวง อำเภอฮอด จังหวัดเจียงใหม่ ได้มีโอกาสในการนำเสนอธรรมะผ่านทางสถานี กับรายการธรรมะในเจ๊าวันนี้รับอรุณ ตี้มาตี้ไปของศูนย์เรียนรู้นั้น เหมือนตี้ทุกครั้งนั้นตี้ได้นำเกริ่นหื้อกับศรัทธาญาติโยมทุกท่านว่า ศูนย์เรียนรู้ลวรัตนปัญญานั้นเป๋นองค์กรสาธารณประโยชน์ เป๋นเครือข่ายวัฒนธรรมต๋ำบลภาคชุมชน เป๋นพื้นตี้ในก๋านเฮียนฮู้ในเรื่องของประเพณีวัฒนธรรม และก็ก๋านสืบสานวัฒนธรรมอันดีงามของปี้น้องจาวละเวื้อเฮา หรือว่าจาวลัวะ ฉะนั้นเนี่ย ในต๋ำบลบ่อหลวงเฮานั้นมีตึงหมดนะ ศรัทธาญาติโยม แปดหมู่บ้านตวยกั๋น อันเป๋นปี้น้องจาวลัวะตี้อพยพมาจากเวียงเจียงใหม่ในยุคก่อน จ๋นกระทั่งปัจจุบันนี้ลูกหลานตี้ยังอยู่ในเขตพื้นตี้ดอยต่างๆ ก็ยังมีก๋านสืบสานอนุรักษ์ฮีตฮอย ตลอดจ๋นเถิงกำอู้นะ ภาษาลัวะตี้ยังใจ๊กั๋นอยู่ วันนี้ก็ต้องขอนำเสนอกำลัวะในเขตของปี้น้องบ่อหลวงบ่อสะหลีว่า เนิมเครา นะ เนิมเครา เนิม เนิมนี่แปลว่าปี๋นะ เคราเนี่ยแปลว่าใหม่นะ ปี๋ใหม่ ยกตั๋วอย่าง ฮวกเนิมเครา นะ เอะ ฮวกปะเนิมเครา หมายความว่าหมู่เฮานั้นขึ้นเฮือน ขึ้นปี๋ใหม่นะ ขึ้นปี๋ใหม่ ก็เหมือนกับตี้อาตมาภาพได้นำเกริ่นตั้งแต่ตะกี้ว่า เฮานั้นมีความสุขกับทุกเทศกาล โดยเฉพาะปี๋ใหม่เมืองนั้น ศรัทธาญาติโยมตังหลาย เป๋นโอกาสตี้หมู่เฮานั้นจักได้แสดงความกตัญญูนะ แล้วก็ในก๋านนอบน้อมต่อพระรัตนตรัยนะ ตะวานั้นก็มีก๋านอัญเจิญ มีก๋านอัญเจิญพระนะ ตี้อยู่ต๋ามพระอุโบสถก็ดี ออกมาหื้อปี้น้องศรัทธาญาติโยมตังหลายนั้นได้ส่ง ฮดน้ำ ได้ส่งน้ำนะ ส่งน้ำพระนะ ซึ่งก็เป๋นไปต๋ามแบบเบ้าประเพณีตี้ได้สืบสานกั๋นมาเมินนานละ ศรัทธาตังหลาย ศรัทธาญาติโยม หลักคุณธรรมในก๋านพัฒนาคุณภาพจีวิตของเฮานั้นเป๋นสิ่งตี้สำคัญนะ เพราะว่าคุณธรรมนั้นเป๋นรากฐานของก๋านดำเนินจีวิตตี้ดีงาม และมีความสุข เมื่อเฮานั้นได้มีคุณธรรมในใจ๋ และก็จะจ้วยเฮานั้นสามารถตี้จะเผชิญปัญหาอุปสรรคต่างๆ ได้อย่างมีสติและเกิดปัญญา สำหรับกำว่าปัญญานั้นก็คือเฮาต้องฮู้จักก๋าน ฮู้จักเวลา เมื่อใดตี้เฮาเผชิญกับเรื่องราวต่างๆ นั้น จะต้องเอาปัญญานี่แหละนำมาแก้ไขหื้อผ่านพ้นสิ่งเหล่านั้นไปได้ สำหรับในโอกาสนี้ ศรัทธาญาติโยมตังหลาย เปิ้นบอกว่า เกี๋ยง 59 เสียติ๊ดกับจั๋น ยี่ 60 เสียวันอังคาร เดือน 4 8 12 นะ เสียปุ๊ด เสียศุกร์กับปุ๊ดนะ แล้วก็เดือน 3 7 11 เสียเสาร์กับผัด อันนี้ก็เป๋นมื้อยามวันดีตี้เฮาได้ผ่อตังปะกะตืนตี้โบราณอาจ๋ารย์เปิ้นได้กำหนดหมายไว้ตั้งแต่อดีตจ๋นเถิงปัจจุบันก็ยังมีก๋านใจ๊อยู่ บางท่านเวลากระทำก๋านละมงคลนั้น มักจะไปถามตุ๊เจ้าก็ดี หรือว่าป้อหนานผู้ฮู้ก็ดีว่า จะทำก๋านมงคลนั้นเนี่ย เดือนนี้เสียวันอะหยังพ่อง อันนี้ก็ว่ากั๋นไปต๋ามความเชื่อนะ ต๋ามความเชื่อ ตี้ผ่านมาอาตมาภาพได้มีโอกาสนะ นำตังกลุ่มแม่บ้าน แล้วก็ตังป้อบ้าน ไปฮ่วมเทศกาลลาบเจียงใหม่ หรือว่าล้านนาประเทศ หมายความว่าเปิ้นได้หื้อโอกาสตังปี้น้องกลุ่มชาติพันธุ์ต่างๆ โดยเฉพาะตังปี้น้องชาติพันธุ์ลัวะเฮานั้น ก็มีก๋านนำเสนอนะ ศรัทธาญาติโยม นำเสนอลาบนะ กำว่าลาบนี่หมายความว่าเป๋นอาหารนะ ตี้ทุกท่านนั้นได้มีความคุ้นเกย โดยเฉพาะเวลาตี้มีก๋านมีงาน บนดอยเฮานั้น ศรัทธาญาติโยม เวลามีก๋านงานนั้นสิ่งตี้ขาดบ่ได้นะ ก็คือมีนึ่งแหละ จะต้องมีเมนูลาบนะ หื้อเปิงกับเทศกาลปี๋ใหม่เมือง จึงได้ไปฮ่วมในงานเทศกาลตี้จัดขึ้น ตี้ศูนย์วัฒนธรรมเจียงใหม่ ตี้เฮือนซ้อหงส์ ก็ถือว่าไปฮ่วมเปิ้นนะ เพื่อตี้จะไปดูไปผ่อนะ บรรยากาศ แล้วก็มีโอกาสหื้อปี้น้องศรัทธาตี้ไปตวยได้โชว์ฝีมือนะ ซึ่งก็ในแต่ละพื้นที่ก็จะมีก๋านทำอาหาร หรือว่าวัฒนธรรมอาหารนั้นมีความแตกต่างกั๋นไป ตางปี้น้องลัวะเฮานั้นก็นำเสนอเมนูลาบลัวะนะ หมายความว่าก็จะมีก๋านใส่วัตถุดิบอาจจะเหมือน หรือว่าบางอย่างอาจจะบ่เหมือนของปี้น้องตางลุ่มนะ อันนี้ก็เป๋นสีสันนะ ของก๋านตี้เฮานั้นได้นำศรัทธาญาติโยมบนดอยไปฮ่วมกิจกรรมกับตางปี้น้องตี้ได้จัดขึ้นตี้ผ่านมา ณ ศูนย์วัฒนธรรมเจียงใหม่ แล้วก็ในโอกาสในช่วงของเทศกาล ญาติโยมตังหลาย เฮาก็คงหนีบ่ป๊นตี้จะต้องมาอู้เรื่องของปี๋ใหม่เมือง บางท่านมีความคิด มีความสงสัยว่า หลายปี๋ตี้ผ่านมานั้น วันตี้ทำไมเยียะใดถึงบ่ตรงกับของเดิม ของเดิมนั้น ศรัทธาญาติโยมตังหลาย วันตี้ 13 เมษา เป๋นวันสังขารล่องนะ 14 เมษา เป๋นวันเน่า แล้วก็วันตี้ 15 เมษา เป๋นวันพญาวัน อันนี้แหละคือสิ่งตี้เฮาเกิดมา เฮาก็มีความคุ้นเกยกับ 3 วันนี้นะ ในปฏิทินตางภาคกลางก็ดี ก็กำหนดวันหยุดราชการ ก็กำหนด 13 14 15 อันนี้ก็คือภาคปฏิบัติตี้เฮาได้สืบสานกั๋นมาเมินมา จ๋นกระทั่งในปี๋ 2556 ศรัทธาญาติโยม ได้มีก๋านบอกว่าวันตี้ 14 เมษา เป๋นวันสังขารล่อง ปี๋แรกอาตมาภาพยังจ๋ำได้ว่า ศรัทธาเฮาก็มีความมึนงงเหมือนกั๋น จ๋นกระทั่งตุ๊เจ้าพระนายพระสงฆ์ก็มีความมึนงงเหมือนกั๋นว่า เอ๊ะ ทำไมปี๋นี้ประกาศ 14 เมษา เป๋นวันสังขารล่อง เยียะใดถึงบ่ตรงกับของเดิม ของเก่าตี้สืบสานกั๋นมา ฉะนั้นอาตมาภาพก็ลองไปค้นหาข้อมูล จ๋นกระทั่งไปหันข้อมูลหลายๆ ข้อมูลตี้ผู้ฮู้นะ เปิ้นได้อธิบายนะ อธิบายว่า ในยุคแต่ละยุคเนี่ย อาจจะมีก๋านคลาดเคลื่อนนะ ของวันนะ คลาดเคลื่อนของเดือนของปี๋ ฉะนั้นอู้ง่ายๆ ว่า สามยุคตี้ผ่านมานั้น เริ่มตั้งแต่ 2401 จ๋นกระทั่งเถิง 2442 ฮวมระยะเวลา 41 ปี๋นะ ตี้ใจ๊วันตี้ 12 13 14 เมษา สมัยนั้น 2401 เป๋นวันสังขารล่อง ตรงกับวันตี้ 12 เมษา แล้วก็วันตี้ 13 เมษา เป๋นวันเน่า วันตี้ 14 เป๋นวันพญาวัน ก็ใจ๊อยู่ 41 ปี๋ตวยกั๋น ศรัทธาญาติโยม จ๋นกระทั่งมายุคตี้สองนะ ยุคตี้เฮาคุ้นเกย ยุคตี้สองนั้นคือปี๋ 2443 นะ เป๋นต้นมา จ๋นกระทั่งเถิงปี๋ 2555 ใจ๊เวลาอยู่ 113 ปี๋นะ 113 ปี๋ ในก๋านตี้เฮามีความคุ้นเกยกับวันตี้ 13 เมษา เป๋นวันสังขารล่อง และวันตี้ 14 เมษา เป๋นวันเน่า วันตี้ 15 เป๋นวันพญาวันนะ แล้วก็ทีนี้พอมาเถิงยุคตี้สาม ยุคตี้ประกาศ ตี้อาตมาภาพบอกว่า พอประกาศปุ๊บเนี่ย ก็เกิดความงงกั๋นขึ้นมาว่า มาได้อย่างใดนะ มาได้อย่างใด ฉะนั้นศรัทธาญาติโยมตังหลาย 2556 เป๋นลำดับมา จ๋นกระทั่งปัจจุบันนะ ได้ใจ๊วันตี้ 14 เมษา เป๋นวันสังขารล่อง ก็คือวันเนี้ย วันตี้ 14 เมษา วันพูก 15 เมษา เป๋นวันเน่า แล้วก็วันตี้ 16 เมษา เป๋นวันพญาวัน ฉะนั้นอันนี้ก็ต้องอธิบายหื้อกับศรัทธาญาติโยม เผื่อว่าบางท่านบางตี้ แต่ก็อยู่ตี้ความสะดวกศรัทธาตังหลาย บางตี้เปิ้นก็ยังใจ๊กำหนดก๋านเดิมนะ ก็คือ 13 14 15 นะ บางตี้เปิ้นก็เริ่มอธิบายหื้อกับปี้น้องศรัทธาญาติโยมเข้าใจ๋ว่า ตี้เปลี่ยนนั้นเพราะเหตุอะหยังนะ อันนี้ก็ตุ๊เจ้าพระนายครูบาอาจ๋ารย์เปิ้นก็อธิบาย แล้วก็สื่อต่างๆ ก็มีส่วนอธิบาย สำหรับปี๋จุลศักราช 1388 นะ ก็คือปี๋นี้นะ ก๋านคำนวณนั้นต๋ามหลักเก๋ณฑ์ วันสังขารล่องก็คือตรงกับวันอังคารตี้ 14 เมษายน แล้วก็วันพูกนั้น 15 เมษายนเป๋นวันเน่า 16 เมษาเป๋นวันพญาวัน ถัดจากนั้นก็เป๋นวันปากปี๋นะ วันปากเดือนปากยาม ฉะนั้นสังขารล่องศรัทธาต้านตังหลาย หมายความว่าอย่างใด วันสังขารล่องนั้น วันปี๋เก่าตี้ผ่านป๊นไป หากจะกล่าวในแง่ของดาราศาสตร์ ก็คือหมายความว่าเป๋นวันตี้ดวงอาทิตย์โคจรเข้าสู่ราศีเมษนะ ซึ่งถือว่าเป๋นวันสุดท้ายของปี๋เก่า ตี้ก่ำลังจะผ่านไป กำว่าล่องนั้นในภาษาล้านนาหมายความว่าล่วงไปแล้วนะ หรือว่าผ่านไปแล้ว ศรัทธาญาติโยม อันนี้ต้องอธิบายชัดๆ เนาะ ก็คือล่วงผ่านไปแล้ว ตั้งแต่วันเนี้ยนะ ล่วงผ่านไปละ ปี๋เก่าตี้ผ่านมา แล้วก็วันพูกนะ วันตี้ 15 เมษายน วันเน่า วันเน่านั้นสำหรับวิธีปฏิบัติของคนล้านนาคนเมืองเฮานั้น หรือกลุ่มชาติพันธุ์ต่างๆ ตี้เปิ้นนับถือ ตี้เปิ้นถือวันปี๋ใหม่เมืองเหมือนกับปี้น้องคนเมือง ก็จะถือว่าเป๋นวันดา วันดานี่คือวันพูกนะ ศรัทธาตังหลายนะ คือวันตี้เตรียมก๋านสำหรับไปทำบุญตี้วัดก็ดี หรือว่าจะไปทำบุญวันพญาวันก็ดี กิจกรรมหลักตี้ถือปฏิบัติในช่วงเจ๊าของวันนี้ก็คือว่า จัดเตรียมข้าวของ บ่ว่าจะเป๋นก๋านข้าวของทำบุญต่างๆ ต๋ามความเชื่อโบราณนั้น ถือว่างดเว้นพฤติกรรมตี้บ่พึงประสงค์ อย่างเช่น ก๋านด่าทอ ก๋านว่า ก๋านทะเลาะวิวาท หรือว่าต่างๆ นั้น เฮาก็ควรงดเว้น ส่วนมะแลง เมื่อเสร็จสิ้นภารกิจก๋านเตรียมข้าวของทำบุญแล้ว สมาชิกในครอบครัวต่างๆ บ่ว่าจะเป๋นละอ่อนเป๋นคนใหญ่ หรือว่าคนหนุ่มคนสาวก็จะปากั๋นไปนำภาชนะไปตักทราย ไปขนทรายเข้าวัดใก้บ้าน เพื่อตี้จะไปฮอมตี้วัด แล้วก็ส่วนวันตี้ 16 เมษา 2569 ตรงกับวันพญาวัน ศรัทธาตังหลาย วันพญาวันนั้นเป๋นวันเถลิงศก คือวันขึ้นปี๋ใหม่นะ ของจาวล้านนา ถือว่าเป๋นวันมงคล ในช่วงเจ๊าวันพญาวันนั้นก็จะมีกิจกรรมต่างๆ ในก๋านสร้างบุญสร้างกุศลนะ อุทิศบุญหื้อกับญาติกาตี้ได้กระทำกาละอันล่วงลับไปแล้ว และก็อุทิศบุญหื้อกับเตวบุตรเตวดาอย่างนี้เป๋นต้นนะ ฉะนั้นกล่าวคือว่าเพื่อเป๋นก๋านไปทำบุญนะ เป๋นความเป๋นสิริมงคลหื้อกับทุกท่านนะ โดยเฉพาะในวันขึ้นปี๋ใหม่นะ อุทิศบุญหื้อกับผู้ตี้ล่วงลับ บ่ว่าจะเป๋นคู่กรรมคู่เวรก็ดี และส่งน้ำหื้อกับ ไปส่งน้ำพระธาตุเจดีย์นะ พระพุทธรูปพระประธาน ปักจ้อตุงไจ อันเนี้ยคือเป๋นรายละเอียด เป๋นความปลีกย่อยนะ ของปี๋ใหม่เมืองนะ ฉะนั้นเนี่ย มันก็จะมีความละเอียดอ่อนแหมนักนะ ศรัทธาตังหลาย เปิ้นบอกว่าสีนะ ปี๋นี้อยู่ตี้ไหน ก็อยู่ตี้จมูกของเฮานะ กาลกิณีปี๋นี้อยู่ตี้ปากนะ ส่วนความเป๋นจัญไห้นั้นก็อยู่ตี้บ่าไหล่ ฉะนั้นเวลาเฮาหดน้ำดำหัว ศรัทธาญาติโยม ผู้รู้เปิ้นบอกว่านะ หื้อหันหน้าไปตางทิศใต้ เอาน้ำขมิ้นส้มป่อยนะ เช็ดปากแล้วก็บ่าไหล่ แล้วก็ขว้างไปนะ พอเอาเช็ดเรียบร้อยก็ขว้างไป แล้วก็เอาน้ำอบน้ำหอมเนี่ยนะ มาเช็ดตี้จมูกของเฮา เพื่อความเป๋นสิริมงคล ส่วนดอกนะ ต๋ามความเจื้อนั้นก็คือใจ๊ดอกดู่นะ เป๋นพญาดอก หมายความว่า อันนี้คือเป๋นคติความเจื้อของปี้น้องจาวล้านนาเฮา เพราะฉะนั้นก็ต้องฝากหื้อทุกท่านต๋ามปฏิบัตินั้น ประก๋านสำคัญก็คือว่า อยู่ตี้ความเจื้อของเฮานะ เฮาจะยึดถือ เฮาจะเจื้อวันอย่างใด จะเป๋นแบบเก่าหรือว่าเป๋นแบบใหม่ อันนี้ก็ความสะดวกก็อยู่ตี้ตั๋วทุกท่านเอง แต่อย่างใดก็แล้วแต่ ปี๋ใหม่เมืองก็คือเป๋นเทศกาลตี้ดีงามของคนล้านนา ตลอดจ๋นเถิงคนภาคอื่นๆ นะ เฮามีความอ่อนน้อม มีความถ่อมตน ตลอดจ๋นเถิงสร้างบุญสร้างกุศลไว้กับตนกับตั๋ว เหมือนกำค่าวกำกลอนตี้เปิ้นบอกว่า ปี๋ใหม่เมืองมาเถิงแหมแล้ว เป๋นปี๋ใหม่แก้วหมู่เฮาตังผอง เฮาคนเมืองนั้นฮ่วมกั๋นฉลองไปต๋ามคันลองล้านนาแบบเบ้า 14 เมษาได้มาคืบเข้า ปี๋เก่านานเนาล่วงป๊น สังขารเก่าลาใหม่มาแซมซ้น นะ ส่งสัญญาณแจ้งเนืองนัน ยิงปืนจิปุ นะ ฮับต้อนสุขสานต์ เสนียดร้อยปันหื้อไหลตวยเจ้า ล่องตวยสังขารล่วงข้ามป๊นเกล้า เสื้อผ้าใหม่เฮาเกียมไว้ หอเฮือนเจ็ดถู จัดแจ๋งใหม่ไซ้ สิ่งดีจักได้มาเติง วันเน่านี้ก็มาฮอดเถิง ม่วนงานล่ำเปิงวันดาอั้น แป๋งเฮือนต่อเติม ใจ๊ไม้เกิ่งกั้น วันนี้ตัดปันดีนัก ห้ามด่าว่ากั๋น วันนี้แต๊ตั๊กจักบ่เป๋นอันมงคล ตกต้องตากไว้ บ่ได้เหหน ข้าวต้มหนมกล เกียมดาจุบ้าน หนมจ๊อกห่อต๋อง ก๋องก่อป้อบ้าน เกียมไว้กิ๋นตานไปวัด บ่าวน้อยเสาจี๋ วันนี้มีนัด หดน้ำยอกเอิ้นเนินทราย คนเฒ่าเฮานั้นตัดแต่งตุงสาย สลักลวดลาย มัดป๋ายไม้ห้อย แหมวันนาเถิงล่ำเปิงเป่งป้อย พญาวันกอยสำทับ เข้าวัดเข้าวาตั้งใจ๋น้อมฮับ ขันข้าวดาหื้อยอตาน ป้อแม่ปี้น้องผู้ละสังขาร ผลบุญกิ๋นตาน ขอส่งหื้อเจ้า ตานเตวดาเจ้าตี้อยู่เฝ้า บ้านจองลำเนาขีดไว้ เจ้ากรรมนายเวรปักหมายเน่อไท้ แผ่ผายหื้อได้หมดเวร สรรพสัตว์นั้นอันเกยค่ำเข็ญ ขอใจ๋ดักเย็นมาฮับหื้อได้ ผายโผดฮอดเถิงไปหน้าใจ๊ใจ้ เป๋นเสบียงบุญสง่า พระเวลาบ่ายเติงเกียมครัวหย่าจ๊า ขะปวงดอกส้อมธูปเตียน ส้มป่อยเครื่องใจ๊ ใบปันตังเหรียญ แอ่วหาแว่เวียนดำหัวคนเฒ่า ป้อแม่น้าเอาพระสงฆ์องค์เจ้า แม่อุ๊ยม่อนเฮาอย่าละ ล่วงล้ำอันใดเก่าใหม่สะปะ เถียงถ้อยดื้อด้านใหม่มี หื้อต้านเหล่านั้นยกโต้ษหมดสี แลปันปอดีสุขขีจุด้าน แหมวันปากปี๋มีปู๋จาบ้าน คนมาเต๋มลานข่วงคุ้ม พระเจ้าพระสงฆ์สวดกั๋นล่ำลุ่ม ปัดเป่าปกป้องมณฑล หื้อเคราะห์ปัดป๊น จุห้อมแห่งหน หื้อเป๋นมงคล ต๋ามกำล่ำเลาะ ต๋ามกำล่ำถ้อย จุ้มอกจุ้มใจ๋ ตังในเป่งป้อย สืบสานฮีตฮอยก่อนเนิ่น อู้ก๋านเมินมาอดสาอดเยิน เล่ายาป๋าปิ้งเน่อนาย เอามอกปอฮ้าย นะ นักล้ำเสียหาย มีอยู่หลายรายเถิงตวยเน่อเจ้า สาดน้ำหดกั๋นต๋ามฮีตแบบเบ้า หื้อหดเบาๆ ใคร่ฮ้อน เคราะห์ฮ้ายก๋รรมเวรจักบ่สะต๊อน บ่มาปัดต้องอินทรีย์ ฮับปอนไจยะเป่งวะสดสี เงินทองสิ่งดีใจ๋สองมือสร้าง กรรมอันใดดี ม่อนข้าเอ่ยอ้าง ขอสำเร็จวางสร้างตุ๊ นะ สาธุเนาะ อันนี้ก็เป๋นปี๋ใหม่เมือง เพราะฉะนั้นก็ต้องฝากศรัทธาญาติโยมตังหลายว่า ประเพณีตี้ดีงามของปี้น้องคนเมืองเฮานั้น เฮาก็สามารถตี้จะเอาไว้นะ สร้างบุญสร้างกุศล มีกำตี้เปิ้นบอกว่าคนเกิดวันอาทิตย์จะได้เลื่อนชั้นเลื่อนต๋ำแหน่ง มีจื้อเสียง มีเงินทอง คนเกิดวันจันทร์ได้ฮับมรดกโจคบ้าน ยานพาหนะ คนเกิดวันอังคาร เปิ้นบอกว่าขยันขันแข็ง มีพลังในก๋านทำงานทำเงิน คนเกิดวันพุธก๋างวัน มีผู้ใหญ่อุปถัมภ์ก๊ำจู คนเกิดวันพุธก๋างคืนแข็งแรง โรคตี้เป๋นได้หายจาก คนเกิดวันพฤหัสจะได้บุตรได้บริวารใหม่ คนเกิดวันศุกร์มีอำนาจ มีคนเจื้อถือ ตลอดจ๋นเถิงคนเกิดวันเสาร์ เปิ้นว่าปี๋นี้วันเสาร์มีเคราะห์นะ ระมัดระวังอุบัติเหตุนะ หรือว่ามีเรื่องคับข้องหมองใจ๋อันใดนะ นี่ก็เป๋นช่วงตี้เฮาเทศกาลได้สั่งสมกั๋นมา ซึ่งก็ถือว่าเป๋นสิ่งดีๆ สรุปใจ๋ความว่าปี๋ใหม่เมืองเฮานั้นนะ นอกจากว่าเฮาจะเล่นน้ำเล่นท่าหื้อคลายคลายร้อนแล้วนะ เฮาก็ต้องสร้างคุณค่าตางจิตใจ๋นะ ด้วยความนึ่งนะ ความกตัญญู แล้วก็ระลึกนึกเถิงนะ บรรพบุรุษบรรพชนของเฮา หัวใจ๋สำคัญของปี๋ใหม่เมืองก็คือก๋านแสดงความกตัญญู ผ่านกิจกรรมนะ บ่ว่าจะเป๋นหดน้ำดำหัว หรือว่าสระเกล้าดำหัวนะ ทำบุญอัฐิ หรือว่าอุทิศบุญหื้อกับผู้ตี้ล่วงลับไป ข้อตี้สองคือเป๋นก๋านเริ่มต้นใหม่ หมายเถิงว่าก๋านเคลื่อนย้ายนะ เคลื่อนย้ายของพระอาทิตย์นะ เข้าสู่ราศีเมษนะ เสมือนกับวันขึ้นปี๋ใหม่ไทย แล้วก็อะหยังตี้แย่ๆ ตังหลายในชีวิตของเฮาก็หื้อผ่านป๊นไปด้วยดีนะ อันตี้สามก็คือว่าเป๋นก๋านหื้ออภัยแล้วก็ปล่อยวาง ประเพณีก๋านสรงน้ำพระ ก๋านหดน้ำดำหัวนั้นมีนัยยะก็คือเรื่องขอขมานะ ในสิ่งตี้เฮาเกยล่วงล้ำก้ำเกินกั๋นมาตลอดตังปี๋ ก๋านหื้ออภัยนั้น ศรัทธาญาติโยมตังหลาย ก็คือเป๋นก๋านลดทิฐินะ หื้อเกิดความสัมพันธ์ตี้จ้วยความสัมพันธ์ตี้ตึงเครียดขึ้นมานั้นเนี่ย หื้อดีขึ้นมา ใจ๋เฮาจะได้เบาสบายไปตั๋วนะ แล้วก็ประก๋านตี้สี่นั้น สร้างความสามัคคีและความอบอุ่นในครอบครัวในชุมชน แล้วก็สุดท้ายประก๋านตี้ห้า ความเมตต๋านะ ความเอื้อเฟื้อ อันนี้ก็ต้องเล่นน้ำอย่างสุภาพนะ แบ่งปันน้ำใจ๋หื้อกั๋นนะ แล้วก็ก๋านทำบุญในชุมชนวัดวาอาราม วัดใก้บ้าน หรือว่าวัดในบ้าน หรือแม้แต่พระตี้เปิ้นดูแลศาสนสถานในแต่ละบ้านเฮาก็จ้วยกั๋นดูแลเปิ้น แล้วก็ทำนุบำรุงนะ ต๋ามพอสมควรนะ ก็คือต๋ามสมควร แล้วก็ในวันนี้ต้องฝากข่าวหื้อกับปี้น้องศรัทธาญาติโยมว่า ศูนย์เรียนรู้ลวรัตนปัญญา หรือว่าศูนย์ลัวะเฮานั้นตี้อยู่ตำบลบ่อหลวง ปี๋นี้จะได้จัดกิจกรรมในเรื่องของก๋านถวายเครื่องสักการะนะ สระเกล้าดำหัวพ่อหลวงวิลังคะ ซึ่งเป๋นอดีตกษัตริย์องค์ตี้ 13 ของรามิงนคร หรือว่าเจียงใหม่ปัจจุบัน ตรงกับวันอาทิตย์ตี้ 19 เมษา 2569 ฉะนั้นท่านใดอยากจะฮ่วม อยากฮ่วมกิจกรรมนั้นก็ขอเรียนเจิญได้ตี้ 0891920759 ในท้ายตี้สุดของรายก๋านธรรมะรับอรุณในวันนี้ก็ปบปะกั๋นในวันอังคารถัดไป ก็ขออำนวยอวยปอนหื้อทุกท่านนะ ได้โจคดีมีชัยในช่วงของเทศกาลปี๋ใหม่เมือง และก็ในตลอดไปนะ ด้วยอำนาจของกุณตานศีลภาวนา หื้อทุกท่านนั้นมีสุขภาพก๋าย มีสุขภาพใจ๋ตี้แข็งแกร่งแข็งแรง อายุมั่นยืนยาว ปราศจากโรคภัยไข้เจ็บ จงทุกท่านทุกประก๋านเทอญ ขอเจริญปอน